연탄. 충분히 고기가 물어주기 때문에 굳이 바닥에 찍지 마시고 한 1초, 2초, 3초 기다리셨다가 그냥 릴리. 그렇지. 아, 지금 입질이 지금 막 왔어. 점프. 아, 좋다. 누구냐? 베스다. 샤샤샤. 충분히 입질이 이렇게 오기 때문에 베스. 아닌데 뭐야 이거. 헐. 농어가 나왔어. 농어예요. 농어. 이게 나와라 농어. 아, 재밌네. 자, 2초 기다렸다가 함고 릴링 하면은 입질이 오나요? 그렇지. 아차, 입질 왔어. 우와, 힘쓴 거 보소. 오호, 쫄깃한 녀석이 힘을 엄청. 바닥에 한번 깔아쳐 볼게요. 1, 2, 3, 4, 5. 옳지. 자, 왔습니다. 이 녀석. 호킹, 한 번 더, 호킹. 자, 이 녀석도 아마 농어인 것 같은데? 농어네. 이거 올려볼게. 아이고. 오호호. 야, 이 농어가 올랐어요, 농어. 사칭, 정말 작지만. 점농어야, 점농어. 한번. 와, 농어도 처음 잡아봐서 제가. 이게 입질이 얘들이 야야야, 가만있어 봐. 자, 안전을 위해서 바늘에 꽂히면 화상풍 걸립니다. 주댕이를 걸고. 야, 가만히 좀. 와, 힘이 장난 아니네. 쫓겨 녀석이. 오케이, 됐어. 저기 농어예요, 농어. 보이시죠? 야, 이 강에서 농어가 올라오네. 나와봐라, 이거. 농어네요. 예, 농어가 올라오네. 깔따구. 자, 여기 보시면 사이즈는 작지만 농어죠, 확실히. 좋습니다, 농어. 점농어예요, 점농어. 점 보이시죠, 점. 와, 힘이 장난 아니다. 마지막. 내 집게 어디 갔을까? 왔다. 자, 낙동강 농어야. 이거 뭐야 이거? 블루길. 블루길. 우와, 초대형 블루길. 우와, 이런 진짜 농어. 네, 아까 전에 낮에 농어가 많이 나와서 지금 농어 잡으려고 또 했는데 이번엔 대형 블루길이 올라왔네요. 와, 손바닥 어떡 크다. 손바닥만 하네. 와, 블루길. 진짜. 내 집게 어디 갔지? 여기 있구나. 블루길 따위가 올라오다니. 블루길.